ครับผมพี่น้องครับ สวัสดีครับ สุดยอดเรื่องบรรยากาศในการใส่เบ็ดแน่นอนพี่น้องผม น้ำลวด น้ำลวดพี่น้องผม น้ำลวดคันแท้ไปเบิดเลย แจ๋ว แม่นไปเบิดพี่น้อง หลังจากฝนตกแล้วครับ มื้อเที่ยงนี่ห้อมลิ้น บ่าวมีสิฟ้าวมาใส่ไว้พี่น้อง ใส่เบ็ดกลางเว็นให้เห็น ด้วยเหยื่อหยัง พี่น้องบ่ต้องฮู้ บ่าวมีสิพาไปใส่ไกลๆเลย บ่แม่นหม่องเก่า ด้วยเหยื่อนี่ โอ้ย น้ำไหลเบิดพี่น้องพู้นนะ ด้วยเหยื่ออันนี้ ว้าว พี่น้องสิฮู้บาดว่าของแท้ เหยื่อเขียดจ้าพี่น้องผม เหยื่อเขียดจ้าหน้าเด้อครับเด้อ ได้เหยื่อใหม่มาแล้ว เป็นเหยื่อเขียดจ้าหน้าพี่น้องผม ครับ สวัสดีครับพี่น้องผม ตามใจเอฟซีหาใส่เบ็ดมาท่าน ด้วยเหยื่อเขียดจ้าสิได้จักหลังมาว่ากัน ไปลุย อุปกรณ์เฮานี่ วู้ วู้ ตายเว้ยนี่ วู้ ท่ามกลางบรรยากาศน้ำไหลพี่น้อง จัดไปจวด เดี๋ยว เฮาไปใส่ไสดี บ่าวมีว่าหม่องเฮาบ่เคยใส่ ไปใส่พุ่นดีบ่ เฮ้ย สิใส่นำหมู่นี่พี่น้อง นี่ ปลาหลาย บ่าวมีว่าปลาหลายพี่น้องผมนี่ น้ำลวดไปเบิดเลย เอาไป เบิ่งบรรยากาศไปนำ จริงๆ บ่าวมีว่าแถวนี้ล่ะเป็นตากินดีนี่ เห็นบ่นี่ นี่เหยื่อลอย นี่ ใส่นำจังสิพี่น้อง เดี๋ยว เฮาปฏิว่าใส่แต่หม่องเก่า แต่ว่าใส่จั่งใดก็ถืก บ่าวมีว่านี่ เฮาสิใส่ข้างเดียวนี่เนาะพี่น้องเนาะ เอาจังสิ เฮาสิใส่ข้างเดียวนี่แล้วก็ไปสุดพุ่นเลย บ่ได้แต่เสียดาย เพราะว่าไฮ่นี่นี่มันปลาเป็นตาหลาย ต้องเริ่มหม่องนี้ วู้ สุดยอด นี่ละสิใส่นี่ ใส่นี่ แล้วก็ย่างไปพุ่นเลยพี่น้อง ย่างไปพุ่นเลย จัดไป เดี๋ยว หม่องนี้ย้ายซะ ย้ายซะพี่น้อง ฟ้าวใส่ฟ้าวแล้วเด้อพี่น้องเด้อ นี่ ฟ้าวใส่ฟ้าวแล้ว บ่าวมีว่าใส่นี่เลยดีกว่า ใส่ไสดีพี่น้อง ใส่นี่เลยดีกว่า บักคอใหญ่ บักคอใหญ่พี่น้อง มันต้องเป็นของเฮา นี่ มันต้องเป็นของเฮา เดี๋ยว คันต่ำหลายกะ เอา เรียบร้อยพี่น้องผม เรียบร้อยพี่น้องผม ไป บ้า มื้อนี้มื้อหมานแท้ๆพี่น้อง ต่อ ต่อ ต่อไป แม่นหม่องใส่เบิดล่ะพี่น้องหมู่นี่ ลุย น้ำท่วมไปเบิดแล้ว คันฝนตกแฮงบ่าวมีสิปิดคลิปเลยเด้อครับเด้อ เพราะว่าฟ้าฝนบ่เป็นใจพี่น้องผม